ไง 100,000 108,700 ทิปชัยภูมิแหม ได้เป็นแสนแหม 8 บาท แม่มัน 104,008 บาท ฮือฮาว่าน้องธิดาลาว ได้ทิปหน้าเวทีหลักแสนว่าซั่นเด้ สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้ว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารของน้องธิดาลาวแล้วเด้อ คลิปหว่างกี้นี่เกี่ยวข้องกับเอื้อย อาอาย สกุลนพร บัดนี้แล่นกลับคืนมาทำข่าวคราวเกี่ยวกับน้องธิดาลาวอีกแล้ว เหลือเชื่อท่านผู้ชม ได้เห็นคลิปเห็นข่าวมาแว่วๆ น้องธิดาลาว ได้ทิปหน้าเวที มาลัยน้ำใจหน้าเวที จากพ่อๆ แม่ๆ ที่น้องธิดาลาวไปแสดงในก่อนหน้าที่จะข้ามไปลาวนั่นน่ะ หลักแสนกว่า ท่านผู้ชม FC แฟนคลับ มันจะเป็นแนวใดนั่น ไปฟังเจบ่าวลาวเล่าสู่ฟังเลยเนาะ หลังจากที่ก่อนที่น้องจะไปลาว ก็ได้ไปเก็บขึ้นคอนเสิร์ตเนาะ บุญกฐินอยู่หั่น บุญกฐินอยู่นี่แน่ แล้วกะมื้อนั้นจะเป็นมื้อที่น้องธิดาลาวไปญาติอันกาลพฤกษ์เนาะ หรือว่าฝนฮากแก้ว นำพ่อใหญ่คำผานนั่นละติบอก ไปญาติจนว่าได้เต็ม ได้เต็มกะตาน่ะ แล้วก็บ่มีผู้ใดไปจับไปจกเบิ่ง บ่ฮู้ว่าไผว่า ไผก็บ่ฮู้ว่ามันมีเงินอยู่หั่น อ้ายมังกรก็ไปเก็บเมี้ยนให้น้องสาว ยายลุนก็เห็นอยู่ ก็เห็นคิด ป๊าดโธ่ ไปเอาขนมมาแต่ไสเต็มกะตาว่าซั่น ยายลุนก็บ่ฮู้ว่ามันมีเงินอยู่หั่นเป็นแสนกว่า จนกระทั่งมื้อที่น้องธิดาลาวกลับมาจากฝั่งลาว แล้วก็มาเปิดมาเทออก จึงเห็นเงินอยู่หั่น มานับแล้วได้ 101,000 กว่า ท่านผู้ชม FC แฟนคลับ จะเป็นแนวใดนั่น ให้ทุกคนไปเบิ่งคลิปนี้ วินาทีที่น้องธิดาลาว นับเงินทิปหน้าเวทีจากพ่อๆ แม่ๆ FC ว่าจะได้เท่าใดแท้ ให้ไปฟังซะก่อนแล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันโลด 28 29 30 30 เป็นได้แล้วล่ะลูก ผู้ใหญ่บ้านจังได๋ก็ได้เป็น นับคะแนนเก่งปานนี้ มันก็ลืมกันดินี่ บ่ลืมดอก ได้ 35 แล้วลูก มันหน่อยลูก โอ้ย มันหน่อย พ่อสิบอกให้ 35 เอาเงินแสนนี่ไปแล้ว เอาซุมนี่เนี่ยไปให้พ่อนี่ พ่อเอาไป 100,000 เลยพ่อ เออ เนี่ย เอา 35 แล้ว ว้า เอาบ่ให้หยังเนี่ย พ่ออุตส่าห์เสียสละ เอาไป เนี่ย 100,000 นั่น เดี๋ยวมันนี่ ลูกเจ้านี่ 36 เอาบ่อยากได้เงินแสนติ บ่อยากได้ 37 ว้าย ผู้ใดจังซ่างบ่อยากได้เงินแสน 38 เฮ้ย หนูบ่เอาก็ได้ หนูเสียสละให้ 39 40 ก่อน 40 ใบแล้ว โอ้ย บ่รู้ว่ามีเงิน เห็นแต่กาลพฤกษ์กูทางหน้าเต็ม ป๊าด กาลพฤกษ์เต็มตา ว่าซั่น ว่าซั่น ร้อยใส่แล้ว เท่าไหร่เนี่ย 40 41 42 นับให้แน่พี่ไอ้ เอานับ นับ 43 44 ยายนับให้แน่ 44 44 แล้ว นับต่อเร็ว ๆ นับ นับ 45 46 47 48 49 50 51 52 53 53 มาติ 54 เออ 55 56 57 58 59 59 มื้อนั้นได้หยังนั่น 59 60 นี่ เอานี่ 60 โอ้ คือว่าดีแท้ จะเว้านำพ่อแม่หล่นเนาะ 59 กับ 70 บาดนี่ มันลงนี่ 60 เป็น 1,200 1,300 เงินทั้งหมดนี่น่ะ หนูจะเสียสละไปเซเว่นหมด 1,500 1,600 1,700 พุ้นตัวนั้น 1,700 ปาด 1,708 บาท เอา 8 บาทก็มีติล่ะ อู้ ได้หลายแถวว่าป้า นี่ไง 100,000 108,700 ทิปชัยภูมิแหม ได้เป็นแสนแหม 8 บาท มีมึง 104,000 กับ 8 บาท ปาด 101,807 บาท ปาด ทิปชัยภูมิ ทิปมื้อหน้าเวทีชัยภูมิ ได้เท่าใดก็ ปาด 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 เป็นจั่งใดทุกคน ได้ชมแล้วบ่ ได้เห็นกับตาแล้วบ่ เงินทิปหน้าเวที ได้ 100,000 กีบกับ 1,000 กว่าบาท รวมกันแล้วก็เป็น 101,008 บาทบ่ ท่านผู้ชม FC แฟนคลับ โอ้โหย กลายเป็นกระแสฮือฮา บาดที่ไหนได้ มันเป็น 100,000 กีบกับ 1,000 กว่าบาทแม่นบ่ล่ะ ถ้าจำบ่ผิดนะ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวสนุกสนาน ครอบครัวศรีวิไล ตัวน้องธิดาลาวก็ทั้งนับทั้งหลง หลงหลายครั้ง 59 70 ว่าซั่นเน่ หลงไปนำพ่อเพิ่น พ่อเพิ่นก็หยอกลูกเป็นตาฮัก ทั้งยายรุ่น ทั้งแม่เพิ่งก็เสียกันดี ทั้งไอ้บ่าวเคเพิ่นก็ถ่ายคลิปอย่างเดียว หัวสนุกสนาน ครอบครัวสุขสันต์ ครอบครัวแบบนี้มันหาไสได้ ท่านผู้ชม FC แฟนคลับ จนเฮ็ดให้หลายหลายคนบอกว่า โอ้ย ข้อยอยากได้ลูกสาวแนวนี้เด้ คือมาเป็นตาฮัก คือมาเป็นตาแพงแท้น้อ ลูกข้อยน้อ ว่าซั่นเด้ อยากได้ธิดาลาวเป็นลูก ก็สิเป็นหยัง ก็มาผูกคอต่อแขน เอามาเป็นลูกเป็นเต้าซั่นตั๊ว ช่วยกันซัพพอร์ต ช่วยกันสนับสนุน ช่วยพ่อผู้แม่เพิ่ง เฮ็ดแนวใดน้องจะโด่งจะดังไปกว่านี้ น้องก็คงจะบ่ลืมบุญลืมคุณพ่อๆ แม่ๆ ผู้ที่เขาเจ้าสนับสนุนซัพพอร์ตน้องหั่นล่ะวะ คนแบบนี้น่ะ เป็นคนที่บ่ลืมบุญคุณคนเด้อ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวข่าวสาร ล่าสุดเกี่ยวข้องกับมาลงมาลัย เกี่ยวข้องกับมาลัยน้ำใจ ทิปหน้าเวที ตั้งแต่มื้อนั้นหาก็ได้นับ เพราะมันหลายโพดเต็มกะตา ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็น่าจะฝากฝังคลิปนี้ เอาไว้ในอ้อมอกอ้อมใจ FC แฟนคลับของธิดาลาวทั้งใกล้และไกลเอาไว้ส่ำนี้ละ ฝากกดไลค์กดแชร์กดติดตามให้แน่เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญก็อย่ากดข้ามโฆษณา เบิ่งโฆษณาให้เจบ่าวลาวแน่ คันบ่มีโฆษณา เจบ่าวลาวก็บ่ได้อันนี้เด้ อย่างน้อยๆ ก็เดือนหนึ่งได้จัก 100 หนึ่งสิ เจบ่าวลาวก็ดีอกดีใจแล้วนะ คันได้ 100 หนึ่งต่อเดือนนี่ก็ 2,100,000 กว่าแล้วเด้ ก็สิพอมีเงินซื้อน้ำซื้อข้าวมาไว้เฮือนไว้ซานอยู่ดอก ข้าวเป๋าหนึ่งก็ 600,000 เนาะ ได้หลายเป๋าเติบอยู่ เอา ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอลาท่านผู้ชมเพียงส่ำนี้ สบายดี